뭘 그렇게 놀래요? 평생 안 보고 살 줄 알았어요? 웃어요, 웃어. 왜 그러시오? 선수들끼리. 생각해봤는데 많은 사람들이 안 좋은 기억들이 있잖소. 아무리 애를 써도 그게 지워지지가 않는 거거든. 아이 뭐 사람 사는 게 다 그러고 그런 거지 뭐. 애들처럼 왜 그래? 근데 적어도 그 흔적들은 제거할 수가 있단 말이지. 다 집어치고 한 가지만 물어보자. 넌 도대체 나한테 왜 그런 거야? 알겠어. 선우 씨. 야, 씨발. 뭐야? 어? 그 표정은? 인생은 고통이야. 몰랐어? 너 벌써 봐. 아유, 어서 오세요. 아저씨님, 터지는 소리 못 들었어요? 인생 빵꾸나는 소리요. 예?